ម័យដើមទសវត្សរ៍ឆ្នាំ1960ដែលយើងនៅជាសិស្សវត្តដំរីសជាមួយគ្នាសម័យដែលយើងនៅមានសង្ឃឹមហើយគិតថារៀនចប់បានធ្វើគ្រូបង្រៀនបានធ្វើ professor បានធ្វើ officier police ឬទោះជា education de base ពួក monitor ពួកស្អីហ្នឹងក៏ជារឿងអស្ចារ្យបាទជាកំពូលនៃអនាគតទៅហើយកាលនោះមុនសម័យសាធារណរដ្ឋជីវិតពួកយើងនៅពេញទៅដោយក្តីសង្ឃឹមរបស់យុវវ័យខ្មែរក្រមនៅក្នុងរន្ធក្តាមឯណាក៏មិនដឹងផងទេតែបន្តិចម្ដងបន្តិចម្ដងកោះសន្តិភាពក៏បានប្រែក្លាយទៅជាកោះនរកព្រោះសង្គ្រាមនៅស្រុកយួនបានរៀបចូលមកស្រុកខ្មែរទៅតែបានដោយសារនយោបាយលាប់លាប់របស់ស្ដេចបាទរបស់សម្ដេចអ៊ូដែលយើងធ្លាប់ផ្ញើជីវិតនៅក្រោមឡងទូលីព្រះបាទរបស់ព្រះអង្គបាទខ្ញុំមិនបាច់លើកយករឿងចាស់មកនិយាយទៀតទេព្រោះមានអ្នកស្រាវជ្រាវនានាគេបានឆ្កឹះកកាយយកមកលាតត្រដាងបានយ៉ាងច្បាស់លាស់អស់ទៅហើយអ្នកដែលនៅតែផ្កាប់មុខគិតថាសៀនុជាព្រះបាទខមឹកជាជ័យវរ្ម័នទី7ចាប់ជាតិថ្មីអីហ្នឹងមានដូចជាលោកបងញិនឈូននៅស្រុកបរាំងជាដើមនោះមិនថាយើងយកផ្ោះតាងអ្វីមកបង្ហាញក៏គេមិនជឿដែរបាទរឿងរបស់សៀនុលោកអ្នកនាងខ្លះច្បាស់ជាបានស្ដាប់អត្ថបទសម្លេងដែលខ្ញុំធ្លាប់បានយកមកចាក់ផ្សាយដោយស្រង់យកពី CD របស់លោកសោមសេកុមាររឿងលបែងមរណៈអំពីអក្រិតកម្មរបស់សៀនុនោះពីលើកពីគ្រាទៅហើយបាទចាំថ្ងៃក្រោយលោកខេងខេមរៈនឹងលើកយកសុភៅមួយក្បាលទៀតរបស់លោកសោមសេកុមារឈ្មោះវិបត្តិកម្ពុជានិងទំនាក់ទំនងជាមួយបរទេសយកមកអានជួយស្ដាប់រឿងនេះក៏បានស្ដាប់ហើយលោកអ្នកនាងនឹងយល់កាន់តែច្បាស់ថាហេតុអ្វីបានជាខ្មែរយើងធ្លាក់ដណ្ដាបដូចសពថ្ងៃនេះបាទដាច់ខ្មែរតាំងតែពីសម័យតាជ័យទៅសក់ផ្អែមនោះមកស្ទើរតែរោគស្ដាច់ល្អមិនបានតើតែសោះមិនមែនខ្ញុំថាឲ្យនោះទេតែប្រវត្តិសាស្ត្រជាអ្នកបោះត្រាភាពកំសុយទៅលើព្រះនលៀតគឺថ្ងាស់ស្ទើរតែគ្រប់អង្គតែម្ដងបាទនិយាយពីស្ដាច់ឃើញមានមិត្តភ័ក្ដិអ្នក Facebook ខ្លះគេសរសេរជេរស្ដេចខ្មែរហើយបែរជាសរសើរស្ដេចសៀមដែលចាត់ទុកថាជាសត្រូវរបស់ខ្មែរនោះទៅវិញរឿងនេះលោកអ្នកដែលជេរស្ដេចខ្មែរព្រោះស្ដេចខ្មែរបច្ចុប្បន្នពេញព្រះទ័យតែសុំមករស់មិនព្រមជួយរាជជួយជាតិតាមទួនាទីជាស្ដេចរបស់ទ្រង់សោះឡើយបាត់យកតាមរដ្ឋធម្មនុញ្ញខ្មែរទួនាទីស្ដេចបើយើងយកមកពិនិត្យពិចារណាឃើញថាទួលនទីស្ដេចឥតប្រយោជន៍ទាល់តែសោះមាត្រា7ចែងថាព្រះមហាក្សត្រកម្ពុជាទ្រង់គ្រងរាជសម្បត្តិប៉ុន្តែទ្រង់មានកាន់អំណាចអ្វីឡើយតើមានស្ដេចដើម្បីអ្វីសម្រាប់តែគ្រងរាជសម្បត្តិតែប៉ុណ្្នឹងឬបង្ហិនលុយឥតប្រយោជន៍បាទមាត្រា8ថាព្រះមហាក្សត្រជានិមិត្តរូបឯកភាពជាតិនិងនិរន្តរភាពជាតិតាពិតទេរឿងនេះឯកភាពជាតិត្រង់ណាកាលបើអាចង្រៃខ្វាងនាយករដ្ឋមន្ត្រីចៅព្រៃវាចាត់ទុកអ្នកដតីដែលមិនព្រមដើរពីក្រោយខ្នងវាជាសត្រូវត្រូវតែបង្ក្រាបឲ្យខ្ទេចខ្ទីបែបនឹងនោះបើមេត្រាដដែលចែងថាស្ដេចជាអ្នកធានាឯករាជ្យជាតិអធិបតេយ្យនិងបូរណភាពទឹកដីនៃប្រទេសកម្ពុជាតើធានាបានដែរឬទេសូនមកសូនអត់សោះទុកឲ្យនៅក្នុងវាំងអស់តែបាយបើប្រៀបធៀបទៅនឹងអ្នកចិញ្ចឹមឆ្កែហើយឆ្កែធានាការពារស្អីមិនបានគេច្បាស់ជាយកទៅបំរបងចៅយូរណាស់ហើយបាទស្ដេចថាជាអ្នកធានាការគោរពសិទ្ធិនិងសេរីភាពរបស់ប្រជាពលរដ្ឋនិងការគោរពសន្ធិសញ្ញាអន្តរជាតិតើប្រជាពលរដ្ឋខ្មែរសពថ្ងៃមានទេសិទ្ធិសេរីភាពនឹងតើសន្ធិសញ្ញាសន្តិភាពក្រុងប៉ារីមិនដឹងជាប៉ុន្មានខជាប៉ុន្មានខទេនោះ
บานตะตัวกาเทียนี้ดาติเตโซนบ่าอัดเมียนตักยังดังทาอาสไลติมงโกนกัดยวนรูปนี้เมียนตัวในตีสำคัญสำหรับลายประหะเลขาเลือบริจกรดแต่งตั้งพลักดูหรือมันจับเพียรเกตมันเรจันขวนี่บาตาเมียตรามาเผยมุยมาวิจูนในตีนี้ไอ้ฮะบานจีอาควางเวตตกสดายหายเมตราสำคัญบ่มพอดคือเมตรามาเพยประมุยทำไมและใจถ้าเปรียมหากสัตว์ตรองลายประห้อเลขาเลือสันทิสัญญาหนึ่งอนุสัญญาอันตรจีบหายประเทียนสัจจบันเลือสันทิสัญญาหนึ่งอนุสัญญาถึงนู่บาดังอันนี้หายคือตัวในตีระบสดายเมียนสำหรับตุกเอาสิเงเลิกตึกเลิกได้บอกมาเอายุ่นเอาเช่นตามบัญชีปีอาจังไรควางและกู้ไอ้หัวเจ็ดมือเจ็ดคือเมตรามาภัยใบได้ใจท่าพระมหากษัตริย์จะไม่บัญชีกากรมปูลในกองโยธปลเคมระผูมินสายสักตีงมงนี่หลับไปไอ้เกษรทานจะไม่ตัวเต้ให้มาได้กบาลเจี๊ยคลาดอาจังไรควางได้เวียนนาดังท่าเวียนเมียนต่ำในไอ้ปิดประกาศพนองกองตัวแต่ใบจีเมียนทานันตระสะคือยั่วดอลตูเจียนนี้อดำสนัยกายเมียพรำอันนี้เจียอาเกะไม่เป็นเจียกากองตัวก็เหมือนเหม็นเพราะต่ำในนี้เจียรบอามาเสียปลสเรื่องเวียนกันกะดังท่าเวียนจีเมียเป็นเจียกากำปูก็เหมือนเหม็นเพราะขนองรัฐธรรมนุนต่ำในนี้เจียรบอสไตตีมงดิฉันเนี่ยอาควางคือจีนิติเฮียนอดกองโดยเนตาอดโตมไอ้จังสมาหนึ่งเนยอดัมสนัยละเขาบาสะบาอันนี้เปะกายปิงสมาอดบานกายก็จะไม่ตัวเปะเถอะไอ้บ่เวียนอำนาจสับแต่หายนุ่งแต่อย่างน่ากระดาวไอ้เวจังเปะกายเป็นมานใส่แต่อำใบกระบาเวียบาเวียไอ้จังเปะลูกไข่น่ะเลยสมากับบานเนี่ยน่าเฮียนแต่ทาเอเดียบาดโดยรู้ในเนียงเกียบหายเวียบานต่ำหลังสะอาโกนกราวข่าวบาเวียคืออาหุ่นดึกถ่อหรืออาเลดึกไหนหลังเจียเนี่ยแกะเสนาธิการจำรอหรือบอกองยุทธปลเคมระภูมินจุนนัวอากวนกิมได้ระเบยมาอยู่หายทาเวียการเอ็ดแต่เวียมันเจ็ดสับสอนุบรรยายปีเอ็ดสไตซีมองปัจจุบันก็เมียนปัญหาเรื่องนี้มาอยู่หาคือใบทาประองการเปรียจมือนี่แต่เรื่องนี้จะอาจกำบังได้มนุษย์ซีมนำคะแนนบัดมุ้ยนโกเรียงเรื่องใบคายประองเราตัวประตูเชียมหนึ่งสเต็มเซลล์และขมายหาทาเกาเสกาเมเนาไอประเทศอัลมองบรรหาลใบมเนะได้สมเละชมวัวรอคลายจบกุกดอยเสียมเป็นฉบับห้ามประมาทหรือเจสตาหรือห้ามปะปลอองเปรียมหากสัตว์คลั่งเจียงขมายใบดองตัวติดกิติธาเปรียชาวไม่รบเสียมได้ตรงประสูตรในจงคายกากระดาษน้ำมาปันบุบุญรอยหาสปีจีชน้ำร้องอาจหนึ่งสายปีวงกวดในชน้ำจ่อปีปันดับประมาณนี้หายอาควางแต่การกล่าวได้เตรียมตีดับอองนี้ประมาณมุ้ยสัปดาห์คือเวลากาดนัดไงตีพรำใส่ห้ามาปันบำบุญรอยหาสปีดาอาจหนึ่งมันเมนจิตไงกับนาปิดบ่าวเวียแต่ยังเชื่อท่าเวลากาดนัดนำโรงอย่างน่าก็ได้อาเยะในมุ้ยการนำโรงรูปนี้ไงองซาบ่าวเวียคือไงกับนัดสลับบ่าวเวียโจลหมกดอลเฮยนัดนำจอนี่บ้าอารมณ์เนียงมันสตับจิตีกรุบกรับอ่านในเยี่ยปีกุมรงบริยังโกรบายเยอมีนบองโอนมิดเนสตับเนวกรงโลเวอร์รัฐมาซาชูเซตเนวกรงลองบีชรัฐแคลิฟอร์เนียเนวกรงเออร์บานารัฐแมริแลนด์หนึ่งเนวดับบันมุยจำนวนเทียบบานพระพยมธาบะมีนการเรียบจำดำเนินการกุมรงสูบูลโลเนียนเนียงโจร่วมเจสมาจิกการดันเอาสเตสเตอร์สับไงนี้เพราะบานตัวตัวปอดมีนมันเซาล้อปีบรอยองโกบานไอเล่าก่อนยืงสมสัญญาบาสัญญาเดี๋ยวได้มันแจเรียงสหาเรื่องสัญญานี่
บายยังสัญญาทานหนึ่งบรรทออตำนากาตามและคันจักบาช่องบานจุมเรียบหายไปเรื่องใจตึกใจใดไอ้คะแนนนึงช่องก็สมจุมเรียบพองได้ทานเอาง่ายจองสัปดาห์ขายเมษาข่าวมุ่งนี่คือไงมาไพ่ผมใบหนึ่งมาไพ่ผมบุญเมษายังหนึ่งประรบเถอะบนจูชนามขวายดำใบประกาศสักกระไรไม่รู้ว่าบริยังโกหายยังหนึ่งนี่ยี่คะแนนบ่าอันปีปัญหาระบบบริยังโกได้เยอะหนึ่งเตรียมเถื่อกาบอชนาทเจริญไม่ดักน้ำหรือประทีนจำนวนปีสำหรับกลุ่มโรงบริยังโกมุ้ยหนึ่งมาจะมันโดนวัปปะทวักไม้ปีภูมิโลกมุ้ยโดยฉะนั้นยมสมจุมเรียบตามนิพองกาเจริญหนึ่งเถื่อนกขาออสเพียบ่ากาบอชนาทเจริญโลกนี้คล้าไอซูทาเฮดเอาไว้บางจะเยิ้งจำบัดเธอตะเมียนคณะกรรมการจัดใจหรือก็คณะกรรมการนี้เยอะดอลตุปีดูใช่ไหมอย่างนี้คือดำใบอาดดำนาคาบานชับรหาล่างเพราะเยิ้งบานประกาศบังการไม่ใช่มันโดนว่าปะทอเข้ามาพิภพโลกสำหรับเชี่ยกันไหลก่อสร้างสมน้องประวัติศาสตร์หนึ่งว่าปะทอระบอกไหมเฮ้ยกันไรนี่คือเชียดมบอนได้เหมือนใบบองป้อนบ่ายังจัดดักนกกร้าวเรียกคันเด็กกะในโกด501c3บ่ายังเติมประยับประยับเฟอร์เหมือนไต่เพราะเยอะมันเหมือนดาวไอเปเวลีกันลองพอเต้าออจานชนำไปหายมาเชื่อมันดอลหนึ่งกิดกู้เรื่องก่อสร้างสำนองประวัติศาสตร์ได้เชียดมบงหนึ่งจับประดามปีกาสร้างวัดพนมลางบ่าบองโอนเจียสมาชิกจำบัดเตาแต่ช่วยขนมเรื่องนี้จำนายไอ้คณะกรรมการมวยจีดสำรับเมื่อกาคอเต้าเรื่องบรายองโกสหกุมบรายองโกบ่าเมียนกาสร้างสองเตะเมียนกาสองซองกันหลายตัวนู้นหนึ่งการเฟอร์จุ่มกาหรือก็บ้าใจแต่ยังสโลสโลคเนียทานหนึ่งเฟอร์ไว้บัดไงนี่ลูกไอซ้อมเนาประเทศบรังโลกบาลเสเซมอกสูธาตาเอาโลกช่วยอย่างนาทีกาบาโลกบาลช่วยบังทาวิกาบริยองโกตังอ้อมวยปั้นปรำร้อยหกสิบดอลลาร์ต่อหายโนคือโลกบาลบังสมาชิกเพียบมวยปั้นใบร้อยดอลลาร์จึงจำกองผลกรรมบริยังโก้มร้อยดับดอลลาร์ดำดำตุนลับมร้อยดอลลาร์หนึ่งเทอโรงฮองกาบาเทอโรงเอาตราตัวหาสับดอลลาร์บาเชื่อมบ้านจุมเรียดเตาหายท่าอาจังเอาช่วยนั่นคือจังเอ้ยแต่โลกก็บานช่วยจานหายดิฉันให้สมรองจำลูกเนียนเนียงดาลนกบ้องไทยสมาชิกเพียบเหมือนตันครุบสันจ่อมาเราเมียต้องเอาปีร้อยห้าสับหุ่นเตี้ยดาวบานบ้องมาหายปีมวยป้วนดาวมวยป้วนปีร้อยดอลลาร์ในชนะเคยทาเนี่ยคลาดในความมาร้อยเนี่ยคลาดปีร้อยหนึ่งเพียร์ใช้คือในความใบร้อยดอลลาร์เตี้ยบ้านตายมันเนี่ยมาร้อยดอลลาร์มาอักษรหรือจังบ้องบังกรุบแต่มาดองเมาก็สวากุมกันแต่คลั่งบ่าแบบบ้องบังกรุบต้องอ้อกเนี่ยไอ้กรุบเมาเยอะหนึ่งบ้านปรำปีเมินปีปวนมาร้อยดอลลาร์เพียมบาดเม็ดดาบานปรับย่อมทาก็มาโจลมาตัวตัวกรรมมันต่อปีโลกเอาซึมย่อมเติบแต่หนึ่งนึกเคยมาบาเคยง่ายทาเจียนโนนาคือหลบโอนทักกวงเกียนเอากรงฟิลาเดลเฟียบาโลกมันปรับทาก้มบองสวิตก้มเติบแต่ตัวหมอกบะเอาบริยังโกยซอได้ปรับหนึ่งประสลังอันนั้นเต้นะบาทลูกไทยกองเกียร์เอาควาใบร้อยดอลลาร์ตีดก็หนึ่งครบมวยปันใบร้อยดอลลาร์เฮ้ยคลายเชียร์สมาชิกสถาปนิกระบอบบริยังโก้เดชแน่บาสันจิโลกสลังรับอ่านอันนั้นเมตาขยมเมนสมช่วยบังครบพอกเมาขยมสมจมเรียกขยมมันอายเอาสกีมมันโจมมาช่วยกุมโรงบริยังโก้นี่บานเต้ไฟบัดดังท่าจีเรื่องควันโขแต่เป็นนี่โลกเอาซึมโลกเกาะบัดดอกครูนเจงจะหายเพราะโลก
ปรับแต่จ้าเฮ้ยออกกำลังเฮ้ยโลกก็เมียนปัญหาทางเงียดมิดจิตง่ายเนาจรานรัดดาสัตตาจ้าจะเรียเพียที่หนึ่งมรณะบรรดาบรรดาแต่หายพองก็นะกลมโรงเรียนโกนี้เนาง่ายปีสมาชิกดารอเนาตามรัดเซมเซง ก็เป็นตาตีกันไล่ดาวบริองโกตั้งแนวนู้เวียนมันได้สัญญาณหูหายเอาไว้ไปเต้บ่าเพราะแนวมันไงบ่าบ่อตามักไงมากระเวกก็นั่งดอยอินเตอร์สเตทไนน์ดีไฟคืออารูทไนน์ดีไฟนี่ฮะได้เลียดสันทึงที่ตัวบงตัวจึงคือจับดามที่ฟลอริดากับจอร์เจียเซาท์แคโรไลนา หรือให้กัดบริยังโก้แวกแวะมาแวกแวะบริยังโก้นอร์ทแคโรไลนาโจลตัวเวอร์จิเนียหรือให้ดอลวอชิงตันดีซีแมริแลนด์เดลาแวร์เพนซิลเวเนียนิวเจอร์ซีนิวยอร์กคอนเนคทิคัตโรดไอแลนด์หรือให้มาซาชูเซตส์นิวแฮมป์เชียร์ให้ก็รัฐเมนในจงหางจึงเมืองออกมารัฐนิมุยนิมุยสัตว์แต่เมียนบองพูนขมายรอนเอา หายมวยจำนวนก็เจียสมาชิกบริองโกรวยเกียร์สไลด์ต่อหายบัดลุกในเนียงอาชื่อดำนาตามยนต์ฮอกกับบานหรือตามระยะลานกรงคือลานบัสกับบานหลายมาเจ้าเนากรงลัมเบอร์ตันดันเอาเหมือนไงปีบริองโกเยอะหนึ่งเมียนรถยนต์บารถแวนในยังตัวตัวจุ่มง่ายแต่ประมาณดับนาทีปนอเดหรือบอประเภท ลานเป็นนังนาสกาดำเนาะแม้การเมืองวิธีนี้อาจเราปราเปรียบจำมันเต็มเราเมียนพิเศษสมณะเราเมียนอะแทชชั่นมาจะยามเซนจิตมันเมนมาบริยังโก้ดำใบมาเมอร์กอลเชอร์หนึ่งดำน้ำกับเป็กกับปอกนูเต้แล้วบริยังโก้หนึ่งเมียนเอาไว้เซนจิตแล้วจิตีมโนรุ่มสำรับ ยืนจิตขมายให้ดูช่องทรัพย์จุ่มเรียบหายเนาโนร์ทแคโรไลนาก็เมียนกันไล่ประวัติศาสตร์เอาเตอร์เตอร์สนาจารันกันไหลรีไอเซาท์แคโรไลนาดันเอาเป็นชายปีบริองโกก็เมียนชเนสมอดดอลเบย์ดูจีเมทัลบีชไคโอวาไอแลนด์ไอออฟพอมส์ฟอลลี่บีชหนึ่งฮิลตันเฮดจีดาวมาอย่างไอตัว เล่นกับซานตินุกรอจมง่ายประหารเจียมวยเมาเจียงไงไปเนี่ยบาดเรื่องดาเล่นเวนเจียเรื่องสำคัญเด้เอาไว้แต่สำคัญขนาดนี้คือเพื่อไอ้บริยองโก้คลายตัวเจียสหกุมระบอกมาเยอะดาเจียสบันดาเยื่อจองบานุดังนั้นจำบัดเราเมียนลุยจราบมาปัญหาคือตาเยื่อบานลุยปีนามาก่อสร้าง มาไงกล้าอย่างหนึ่งเลิกโยกปัญหานี้มาพิเศษซาสำหรับไงนี้สมสเลห์เรื่องนี้แต่เป็นเส้นบ่าโลนเนียงยุติเมตรีกาปีไงมุ่นเชียงบาดบานโยกอัตบัตชมัว1984ดับผมบุญ80บุญระบอโลมันดิดกาฟาเปียงเมตมาอ่านจูโลนเนียงสดับเมียนโลนเนียงคราบานปราบทาจูเจ็ดสดับ โลกมันดิสเซบานหลอไอ้ไงนี้ยังก็มีอัตบัตรบอโลกเปียงเมตรมวยฉบับทิศกล้ามจำนองเชิงท่าประชังหนึ่งระบอบประดักกาบาตาโลกมันดิสประชังหนึ่งระบอบประดักกาหน้าไอ้ประชังดาวิธีนาสมอันเจอสุดดับบ่าบาดระบอบโลกมันดิสมีนโควต์บ่าเมียนเพียเซตมวยระบอบโลกรอล์ฟ วอลโดอิมเมอร์สันนาจิเมดักน้ำจลนาแทนสันดันพอลิสในศตวรรษที่ดับประบุนโลกอิมเมอร์สันบานเสสตุกดิชเนว่าเปลวิเลียเอเลนี้ก็โดยจะครุกเปลวิเลียได้คือจะเปลวิเลียดอลออปราซาประเซนต์บางยังดังท่าตายยืนจังโยกเปลวิเลียนี่ตัวเธอไว้บานเลยท่า เป็นนะก็เวียประสาทต่างอ่อนนึงมาเส้นจีเย็นดังถ้าเยอะโยเปวิเลียตเถอะไว้บ่าแต่ตอนนี้คือจีอาตบัตในโลกบานสเซ
ខ្ញុំបានសរសេរក្នុងអត្ថបទចុះថ្ងៃទី12ខែកុម្ភៈត្រង់ចំណងជើងដំណើរឆ្ពោះទៅថ្ងៃអង្សារថាបើយោងតាមគន្លងផ្លូវនយោបាយនៅកម្ពុជាឆ្នាំ2018នេះអាចជាឆ្នាំដែលចាប់ផ្ដើមកំណត់ការស្លាប់រស់របស់ខ្មែរប្រជាធិបតេយ្យដែលត្រូវបានអំណាចផ្ដាច់ការឡោមព័ទ្ធចងស្លាប់សេកហើយក៏អាចជាឆ្នាំ ដែលផ្ដើមដំណើរឆ្ពោះទៅកាន់ថ្ងៃអង្សារពាក្យខ្មែរសម័យហៅថាថ្ងៃអង្សាររបស់សម្ដេចតេជោហ៊ុនសែនដែលជាអតីតមេបញ្ជាការខ្មែរក្រហមបនប៉ុលពតនិងជាមេបនអំណាចដាច់ការដែរសំណួរសួរថាតើនរណាបានទៅដល់ទីដៅមុនឬរវាងខ្មែរប្រជាធិបតេយ្យហើយនឹងសម្ដេចតេជោហ៊ុនសែនអ្នកណាបានទៅដល់ទីដៅមុន ក្រុមសកម្មជនខ្មែរតស៊ូមតិប្រជាធិបតេយ្យត្រូវបង្កើតជំនឿយ៉ាងមុំដោយថ្មដាថាមួយគឺសកម្មជនខ្មែរទាំងអស់គ្នានេះហើយដែលជាភ្នាក់ងារនៃការកែប្រែផ្លាស់ប្ដូរដែលគេចង់ឃើញពីររបបផ្ដាច់ការរបស់សម្ដេចតេជោមានជើងដីឥដ្ឋដែលអាចត្រូវដំឲ្យបែកខ្ទេចបាននិងអាចគោះរំលំបានដែរ เทวดามันดาลพลันเตียโตอ่อยขมายยังรอกนองทิสเพียบเจียอาจันไตรนุเตรีอาจวนพระได้กาวิ่งก็มันดาลบันเทวดาพดอลเอติปอลไอนาเอากันอำนาจรัดเจียเรียงระโหดนุได้กรมสกรรมจนขมายต่อสู้มาเตะประเจตปไตยหนึ่งสิบมนุก็มันดาลบันเทวดาดะเอาเนื้อสาวตาระโหดนุไลกาแก้แปรพลัดโดเจียเพียบอาจันไตรแต่มุ้ยขนองชีวิต อดีตประธานาธิบดีอเมริกาที่ดับประมุ่ยชนะมาปันประบายร้อยหกสิบมุ้ยดอลมาปันประบายร้อยหกสิบพรัมคือโลกเซโอดอร์รูสเวลต์บานรุมเล็กท่าทนเทียนแต่งอ้อได้ยื่นเต่ากาเวทัดนกนงกุมเน็ตยื่นรุ่ยสายต่อให้ดูชนะจูเนตเทอร์เวย์แต่เนี่ยอาจเทอร์บานชิมุ่ยเอาไว้แต่เนี่ยมีนรุ่ยสายหายนกนงใดระบบเนี่ยนกครุฑที่กันหลายแต่เนี่ยมีนวัตถุมีน ระบบกรุ๊ปรวมพรมเพ็งอาลาออเวลสามแบบออเวล1984หรือดับประมูลแปดสิบบุญมันเป็นเจงใบกระโบมินิทรูสเปนเพนเอกบัมพันซาเทรนามาเตยกซอทเวจิคเมาปีโบปีบานพรัมโดยจีขนองชนะมาปันประมูลโดยเจ็ดสิบในขมายประชังหนึ่งกองตับยวนฮานอยบุญเมินเตอร์ประมูลเมินเนี่ย โชว์นเลดได้ขมายตมหุ่มประมาณเจียใบปวนพรำโรยกิโลเมตรกระลาจะไปพรมประตูขมายยวนระโหดดาวดับบอลตะเลซาดาวบองทมเกี่ยวท้าเชื่อรัฐประหารุรีไอรัฐประหาบองทมมันเชื่ออยู่ที่เอเวตรงรันนริตรัฐจาวสกมุชนามาปันประมวลโดยเก่าสับปีกระทรวงสัจจะเกี่ยวท้าจีกากรมติก รัฐประหารระบอบกรมเรียนยมตวิ่งนับเป็นปัจจุบันการนี้เกมันจังไอโปรัตบอชนาวไดเซรย์หนึ่งดาวยุติทว่ามินิทรูเกบังการเจียแลธาคณะปะจุมตัวบันเฟอร์สันติทเพียบหรือเพียบคุบคิดซ้ำกุมนิดจมวยบอร์เตดับใบตุ่มเลอรัฐาบิบาลเจงปีอำนาจมันต่อมาเอาเกบันบังการฉบับ รุมเลียกนาปะสังครเชียตประกอบโดยประชีพระยาเพียรเจ้าเจงแต่มาดองรุ่ยเกบันพลันโยอาสนะแต่งห้าสิบพรัมดาเรียบันพดอลเตอร์กนาปะจุมตัวพร้อมแต่งดอโฮดเซตระบอบกรมประชาคุมสังกัดระบอบกนาปะจุมตัวจำนวนพรัมปอนพรัมปีเนี่ยน้องโกลบมนองมันเอาเนี่ยตำนานเรียกนาปะจุมตัวห้าสิบพรัมเนี่ยหนึ่งสมาชิกกรมประชาคุมสังกัด รัมปันพรัมปีเนี่ยอาจบอชนาวหรือสมาชิกพรสเวียนี่เตกาตีบุญนอทไงตีมาเพย์พรัมกลมแพะมุนนี่บานเลยที่บานห้ามขมายมารวยดับพรัมใบเนี่ยทีมันเอาเมียนวัตเตอร์เมียนเราเลยชะนโยบายขบวนก็มาจะระบอบพนมปิงบันเตาเนี่ยนิปนดอชนาวคือโลกจอยโอเวลชนะมาปันพรัมบุญรวยใบดาวมาปันพรัมบุญรวยหาซับ เมื่อคืนชิบะตั้งตะบีเจียงเจ็ดสิบชนะมหาเอ๋ยให้โลก
ท่านจังบานสุเซจีประลามโลก1984หรือดับประบุน80บุญและขยมมันเลิกโยกมาปิปรเนียขนองอัฐบัตจากไงตีมาเพยประมุยขายกลมแพะได้ยมปีชีวิตทัดนกราวอำนาจได้กาได้เยอะอายเมื่อคืนท่าเมียนนจุมวิ่งปิภพโลกสักไงนี่การปิเปิลไม่ไงนี่โลกฟิลโรเบิร์ตสันเนี่ยองการคลัมเมอร์สิทธิ์มนุษย์ Human Rights Watchมันไทร์ธาการกรุ๊กโครงระบบคณะปะประชาชนกัมพูชีเงินในทางการรึบโอยกใดซีหนึ่งการพลัดที่ลุ่มเนื้อการพลันโยกทนเทียนจีดอำเภอปุกระลุยนึกเสวารัฐาภิบาลเขียนเพียบสะสิทธิ์มันเติร์ดเฟอร์โยทุปนิยกรรมใครหนึ่งเมียนกาจักคลุ่นนึกรุมโลบสิทธิ์เจริญรัฐาภิบาลขมาอัลลาออเวลตามแบบออเวลสับไงนี้เจรทาบิบาลอนาธาจอดชรับลุยพลันโปลคือมินเมนเจรทาบิบาลรบบประเชียปวรวัดได้ประเชียปวรวัดนึ่งสำรับประเชียปวรวัดเต้หายมันเตาเมียนสิทธิ์กรุบกรงประเทศเชียดนี่พองได้นึกน้องลัทธิประเชียจะปไตยดับบองทอมบานก่อเหาะประเชียปวรวัดขมายธาบองทอมเป็นเจียเอากระซาวกวมโตรเมนสิทธิ์กรุบกรงThe right to rule รบรัฐาภิบาลเต่าแต่บ้านตัวตู้มาปีประจีปรวัตดาบชนาวดาอำนาจครุบครงดารัฐาภิบาลนุกวิตาแต่ประจีปรวัตบ้านพัดดาอำนาจครุบครงเติบรัฐาภิบาลประจีถิปไตยเมียนซิดครุบครงให้เติบประจีปรวัตเต่าเมียนเทระตัวตู้ข้อเต่าจีเซลทัวกรบหนึ่งสตาร์บุกกลับฉบับหนึ่งอำนาจเป็นจีรบรัฐาภิบาลก็คือพิจิตรประหลัดหนุ่ยเจเนตเพื่อทำเมียนรูปกรรมบำเพ็ญเพียรตรมเต้าตามฉบับอ้ายรัฐาภิบาลย้อมบานมองเรียนวิทยาศาสตร์นโยบายในสกอวิทยาลัยหรือกอกรมสหรัฐอเมริกจำนวนระเบิดนำเมียนปีชอมเมียน้องมุชนำคราวปีบังหัดมองเรียนมกวิจิตรเซ่เซ่และเมียนรวมแตงวิจิตรศึกษาองค์การอันตรายจีดองค์การสหประชาชาติฉบับอันตรายจีดรัฐาภิบาลหนึ่งนโยบายน้องปีพบที่ใบย่อมนำเมียนเพร่ะบังฮัดบังเรียนวิทยาศาสตร์นโยบายขณะดมบงมารอยมุ้ยจำนวนมวยเมาส์มาเพย์นาตีน้องมวยชนะจำนวนปีตะบุญชนะน้องมวยไงจำนวนปีไงน้องมวยอาทิตย์จำนวนปรำคายน้องมวยชอมเนี่ยย่อมทุกบ้านตัวรงวันอดำมาเพียบในบังฮัดบังเรียนได้ทรงจมเรียธาคือนักน้องขณะดมบงมรอยมุ้ยนักย่อมบานจำนายเปลรุกองรุ่นคู่กบาลนิสัตอเมริกันหนึ่งอันราชีตอัมพีสิทธิ์กรุ๊ปโกรงระวารัฐาภิบาลประเทศทิปไตยย่อมบานเซจองกรองเจ็บบุญสิเพลใจใจดอลซะพองได้อัมพีมูลฐานปรำบุญได้สำคัญบำพอดนักน้องละทิประเทศทิปไตยดำนางเรียนาสารัฐอเมริกมูลฐานที่ประบายขนมขบวนสะเพลมีนจำนองเชิงถาเซ็ตจุ่มตัวนึ่งเหมือนสดับบังกอบสดายปีโลกโทมัสเจฟเฟอร์สันชนะมาปันผมปีร้อยสายสะบายดาวมาปันประบายร้อยมาเพย์ประมุ่ยดาวโลกเชียบายดาสถาปนึกสหรัฐอเมริกมาเนี่ยหายหนึ่งเชียนเนี่ยนิพนธ์จำบ้องในสกิดในแปลงกาประกาศไอกระเรียกสหรัฐอเมริกชนะมาปันผมปีร้อยเจ็ดสับประมุ่ยโลกีอาดิตประเทศในทวีปอเมริกันที่ใบปีชนะมาปันผมใบรอยมุ้ยดาวมาปันผมใบรอยผมบุญนกน้องสิกในทลายกาประกาศไอเกลียดโลกเจฟเฟอร์สันบันทึกการอธิษฐานถ่ารัฐบิบาลรัฐบาลบังการล้างนำใบบ่มรับประชีพประวัติดำเนินสิทธิ์ต่อสู้มินตัวตูสดับมงกุฎเป็นชีรบรัฐบิบาลดานมินบ่มรับฉันเจประชีพประวัติมนองจีดรัฐาภิบาลระบาลบังการลาดำใบบ่มร้าประชีพปรวัตดำเมียนสิทธิ์ต่อสู้มินตัวตัวสนับมงกุฎบัญชีระบารัฐาภิบาลดำมินบ่มร้าฉันเตะประชีพปรวัตกำหนดนี้คือพุทธิสระละปีโกกาในระบอบดำบอนโอเชียนีนกน้องพระลามโลกดับประบุนไปสมบูรณ์ดาวิมินและคณะประหะประหารเนี่ยหนึ่งรัฐาภิบาลขมาปัจจุบันนี้ได้
ในให้ทานน้องละที่ประเชียร์ทปไตคือประเชียร์ปวรัตได้เชียร์ประพบในอำนาจดรามนาประเชียร์ปวรัตคุณไอ้เน่ามันตันยลหนึ่งเน่ามันตันเชื่อเตถ้าอำนาจคือปิดจีมีนน้องกันดับไตคุณไอ้รู้จีสไลมหายดรามนู่อำนาจประเชียร์ปวรัตหรือ people's power admin ตีกันหลายเตยังเราจำถ้าจนดักนำพัดกา admin มุกระบอแต่จนนู่อนุญาตเอาไปเชียร์ปวรัตบอชนาวดอยสไรดอยยึดติดทั่วหนึ่งดอยสมงัดแต่ไม่ดอกโหดพวกเกดได้ปวรัตบานคืนทามินบานบ่มราชันเตะหนึ่งคอยประยาวอย่างว่าปวรัตเจงปีกัมปูลบาลังตรวจตราหนุลาลีโกลบมนองทอมใบในรัฐาภิบาลขนงโลกอย่างนี้คือมุ่ยกาปีไอเกเรียหนึ่งอธิปไตยปีบังการเทระเพียสันดับสนับหนึ่งสันแต่สกนองสังกุมใบจุมริ้งหนึ่งเลิกดำกลางสกขมาละเพียบบกวลหนึ่งสกขมาละเพียบสาธิรณะจึงพวกรัฐบาลประเทศที่ปฏิกิตายแต่คลั่งปัญหาสันดับสนับหนึ่งสันแต่สกจึงมวยหนึ่งปัญหาสเรียเพียบหนึ่งสิทธิมนุษย์แต่ระบอบดับประมุ่นไปสมบูรณ์กิจวัยโรคอำนาจหนึ่งพอประหยัดเติร์คลุ่นจูนกระนาปะขนงหนึ่งจูนบองท่อมกระตาตรงนี้เมียนเพียบสระดิ้งเนี่ยหนึ่งระบอกหมายปัจจุบันนี้ได้ตัวมาเล็กใดอำนาจประเจี๊ยบรวดเหม็นอาเชียนเจิงดอลประเทศกัมพูชีเต้กรมสกามจวนขมายต่อสู้มาเตะประเจี๊ยบตะปไตยสไรเพียบหนึ่งยุติทว่าเราจำบัดเชื่อถ้าการแก้ปลายพระประดูคืออาเทือตบานบัดเมียนจุ่มเนื้อเตะตาขมายยื่นนอซาลาไว้กราวปีระบอบดับประบุนไปสมบูรณ์เนตาสู้ประชังมาเนี่ยหนึ่งระบอบพระไดกาบรรจุนจิตตสนามวยถ่าจนพระไดกาดันเนื้อแต่อาจกันนำนายพระไดกาต่อตัวเตียบานคือเมาปีเกเมียนโจกเจยขนองกาเกียบสมกัดพระเจียปรวัตได้เจียประพุบในอำนาจเอาอีกโกรบปฏิบัติสตับบังกรอบเกคือโอบีเอาดักคลุนเจียจมนอกให้จอโจหนึ่งกีสับมิดหนึ่งไอ้พร้อมถวยกิจสหปฏิบัติการชมวยกีก็โอเปเรตหรือ OSC เจียเปียกัดคลีดำไปเงี้ยสโลจำ OB Submit and Operate OSC เนี่ยต่อสู้ระดารูปนี่บันสู้ถ้าบันจนพนักกาเนื้อตรวจตราบ้านโดยสาประเจียปรัดสกเจ็ดประกอบ OSC ต่อเอาเกเจ้ามาประชีพประรัฐปะดิสไซน์โอเอซีวิ่งถ้าจนรายการหนึ่งอาจมันต่ออำนาจรายการอย่างนาเตียบ้านประชีอะโกซอลแต่ขมายืนบรรเทาร่วงในกราวว่าปทอมุยดาวตุ่มลักขมายจราจรโดยฉน้ำตุ่มลักแต่มันคล้ายตะชีประไปนี้ปิสิทธิ์ระหดนสัตย์ไงนี่คือเอากรุบบ่มร้ากาเปียสมัครตรองหนึ่งบกกลดักน้ำระหดพดชีวิตกูรุมลึกได้ถ้าการลูกชายฮิลลารีคลินตันนักทวีจิรัฐมนตรีกระทรวงการบังเทศารัฐอเมริกลูกชายรัฐบาลตูนเมียนขมายประเจตปไตยในเกหาฐานระบอบลูกชายถ้าสมัยรวบรวมเนื้อเจียทลุงมุ้ยในจุดวิ่งโกลกาหนึ่งเวทีการนโยบายตุลุ่มตุเลี่ยจีเจียงในกราวบกวลดักน้ำรูปน้ำเนี่ยนำไปประยัดประชังหนึ่งระบอบกรุบกรองประกาศตายประเพณีขมายโรยฉน้ำบันบัดบานขมายอ่อยกรุบปฏิบัติตุ่มเนียมตุ่มลับคือตุ่มลับสวายประวัติตุ่มลับบรรทออปูดตุ่มลับเฟิร์หนึ่งกิดเอาไว้โดยดัดลับบันเฟิร์หนึ่งกิดตามวิธีออโตมาติกดาวิเหม็นบัดปราปัญญาเกรนจะเช็คบูตงเต้าบานให้อย่างนี้ประเพณีโรยฉน้ำบันดักตุกขมายขนมกรุงเซวะเพียรคือเอสเพียบเพียบจีบมรัดแต่งครูมนุษย์แต่งนัดกุมเนตคู่กบ่าเมันเอาไอ้รองเกอร์เครียดเจงปีกสายบรรทัดดาวเกียร์นิยัดเพื่อไอ้เรื่องเสียดำนายกิดกูประเภทเก้าประออกคือกิดกูไอ้บานข้อดีมนบังการเจ้าอุปสรรคดกาเตรรีพิจารณาหนึ่งการสรมาสรมาชนัยประดิษฐ์ดาวเยจำบัดสำหรับกาอาภิวัตหนึ่งวัฒนาเพียบก็คือวัดปทอโรยฉน้ำนี่หายแต่ช่วยสมรู้ลอระบอบปฏิกาอาจิจันปวรัตดาร้อนเอาขนองตุ่มลับเอาเกจิหรือขนองเจียเรียงระหูเมา
ខ្មែរត្រូវតែដករឹសគល់នៃវប្បធម៌រយឆ្នាំនេះចេញបើខ្មែរចង់ឃើញមានការកែប្រែផ្លាស់ប្ដូរនៅក្នុងសង្គមបើទម្លាប់នៅជាមួយសត្វគោដែលនាំយើងឲ្យដេកពេលយើងត្រូវឧស្សាហ៍មិនខ្លាយយើងមានបង្ការទម្លាប់នៅជាមួយសេកដែលវានាំយើងឲ្យហោះហើរឬមួយយើងមិនចង់កែទម្លាប់ការកែប្រែផ្លាស់ប្ដូរត្រូវចាប់ដើមដោយបុគ្គលមនុស្ស ដែលសម្លឹងមើលទៅក្នុងកញ្ចក់ឆ្លុះគឺរូបអ្នកនិងរូបខ្ញុំខណៈដែលកូនក្មេងខ្មែរបានត្រូវទទួលការបង្ហាត់បង្រៀនអំពីគុណធម៌នៃប្រពៃណីរយឆ្នាំដោយបានពលខាងលើកូនក្មេងអាមេរិកកាំងបានទទួលការបង្ហាត់បង្រៀនឲ្យយល់និងជឿទៅលើសេចក្តីពិតច្បាស់ក្រឡែតដែលគេមិនអាចបដិសេធបានហើយឲ្យសុខចិត្ត ต่อสู้ในเปลือดชีวิตเสรีเพียบหนึ่งการสวงรบสพมงคลเต้ากลุ่มเรียมกลุ่มหายเวียจิกาเป็นหายถ่าตุ่มลวบเชียตุ่มเวอร์มวยเหม็นเหม็นเงี้ยสู้หนึ่งกายเต้แต่เบื่อยังเถื่อใบมวยจานดองจานดองเต้าโดยเชียงเหม็นพร้อมบางสะเพออันเอาไว้ซะตุ่มเวอร์นี่เวียคลายต่อเชียตุ่มหลับเชียวแต่ยังก็อายตุ่มหลับบางสะเพออันเชียเรียงเราเรตรัยบานได้หายนี่ เวียก็หนึ่งคล้ายต่อเชียงตุ่มหลับล่อแม่ยังจิมนุเมียนตุ่มหลับคลาดวัปปะทอโรยฉน้ำบานปงเริงกาคลายนิทเวลางตีดนกน้องกุมนิดบ่มพ่อบ่มพลขมายประเจตปไตยของกาต่อสู้ประชังระบอบประดายกาบ่าวงกระจอกย่อมสอบเฟิร์มกุมนิดนึงตุ่มเวอร์ได้ชี้จันกุมนิดตั้งปีย่อมเหนือเมย์ระโหดเหนือย่อมเหนือน้องจูรนาเซต่อสู้ หนึ่งเราเลยชาในโยบายจีดหนึ่งอันประจีดบัดวงกระจอกย่อมไต่แต่เลิกโยกเรื่องปิดเซมเซมเอาหนีเตียนช่วยนายน้อมเนี่ยจิตง่ายเอาจมนายเปิลตุ้มเน่เมื่อสายเพียบยนเนียเนี่ยโดยเจ็กสายเพียบยนกลุ่มนูกลุ่มไพร์ชิกกันรันได้ปิดสัตว์มวนนักน้องกะเสถานจึงจำสัตว์แต่เวียสำหรับสไวโรมาชูบายรถเจงนำไปโรคเสรีเพียบบ่าววงกระจอกหรือมวยยืนหนึ่งสลับจิมันเสรี หรือมวยยืนหนึ่งสลับโครงการต่อสู้ดำเนินจิมันเสรีมันจังสายโครงชนะปีป่วนเด็ดวงกระจอกสายเพียบยนอินเวกเตอร์สได้ปีเรื่องพิษในชีวิตต่อสู้ระบอบโลกเนลสันแมนเดลาดาวเจสกรรมมาจวนประชังระบอบเรืออ่างประการปุยซานอเปเตอแอฟริกาตะบงมันจังสายโครงชนะปีปันประบุนสายเพียบยนโรบินฮูด สไลปีเนจบังจึงจักนงสมัยศตวรรษที่ดับปีแต่โลกบันดังนำประเชียร์เอาบ้าเบาประชังเรียกจะบาลังนกนงดับบอลมวยในประเทศอังกฤษโบราณได้ตัวร่วงอำเภอปุกรลุยนึงอำเภอโคเขมันจังซ้ายนงชนะปีปันดับสายเพียบยนต์แต่อันนี้เจียกสายเพียบยนต์ดับบานบ่มพอกบ่มพลสมาร์ตได้ต่อสู้ระบบย่อมมันเอาท้องจอกตัวสเพียบกาเวียตุ่มโนงหะโดยเจียงงงึดครั้งกระได ส้มรำลึกเนากรมนาบมวยระบอบมัจจามิตรยาและย่อมพลบานโยมอบซ้ายเจจานดองดาวเมียนคำซาถาลูดอเปิลกีปรังสังกัดสังเกนหายกีโรเพลกุมติเนจูเนเงือบลาเงือบหายเงือบเตียดด้วยสัตว์ฟีนิกซ์เงือบเจงปิแพะเพลิงเงือบลาระโหดดอลสัตว์จิ้มคลายตะเจียสัตว์ซั่งระโหดดอลสเพียบงงงัดโซนชึงเตารลดบัดออก ขมายในอ่านมาในอนาจารัฐอเมริกบานบอกฮอเปียปิกเลออินเทอร์เน็ตนี่เยี่ยมอ่อท่าสัตว์จะจ่อหรือสัตว์มันอาจคลายตะเจียสัตว์สังบานเต้เปียสมได้นุเพื่อไอ้ขย่อมจกน้องคลุ้นบานนึกคิดท่าเนี่ยสนใจนุได้เมื่อคืนขมายมันหัวผีสัตว์จะจ่อหรือสัตว์มันคือเกิดมันบานพอดอกได้สังคมท่าขมายไอ้คลายตะเจียสัตว์สังบานเต้นักน้องประวัติศาสตร์ขมายเหมือนสังขมายแต่บานมันเจนสนาได้ อย่างคลาหันนเลยสมรภูมิได้ย่อมกลับบันลือเกนิเยธาขมายเจียมมนุษย์บาสบาก็เป็นตายย่อมมันได้ยวลโดยเกบันทานุเต้ตุยตะวิ่งย่อมมัดดังทาบ่จัดจำกันลือขมายอาเจียมมนุษย์ดาเกตุกมันชนะลายย่อมนึกสรณะดอลของวะอย่างสมบัติของจำนำขมายเยื้องเนากุมนิตรเรริพิจารณา กุมนิดสมาสมัยในประเด็จสวัยโรคมัจจุบายประชังระบอบสังกัดสังเกตยังเจ็บกวนมนุษย์ขมายดำเนียนคู่มวยกิโลกรัมอาจคือกัดในประเด็จกุมนิดสมาร์ได้ยังเหม็นเหม็น
ยังเตรียมการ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 เตรีย
vinh các bạn, ở ban tư chìa dàng nà mũi, đòi xa cả riêng sốt. Bà vắt tư xa, bị phụp lột, bạn bằng hai ở khơi như rùi mà hai thả, khuyên ở vây. Đàn mà nụ lột phơ mình ba nụ tê, bà kê bà đạch nhà chất, nâng bằng cáo chăn tệ thả, phơ. Biết tích, rồi bà lột ở đâm dù này, xuân dù. Nam pram rồi xa giấc buôn, môn cử xa cử rách. Đó buôn rồi cao sập bà mũi, môn cử xa cử rách. Này bà tế chân bà rán. Đã dô thiê khăn ông lô, bồn tiền dô thiê bạch châm bà tế phóng, bàn dô tàu bằng riêng nghe tì hiên rồi bà kì. Bàn chai anh thà, cầm phùl, này xa lập bạc phần kriếm, cứ bằng kráp sật trâu, đói mình bạch bà giật khí nè. Bằng hai nhờ khơi nhằm phí xa rạ xong khăn này cùng nịch. Nhóm có bàn nức tạo đọc xa phiếp dân Robin Hood răng cần lái, cao giờ mai nè cho bàn chương chá nốt, nấu phí khí mênh. Ở phục rô bọc quát cơ thơ lập bản đất nằm bởi chìa riêng bởi chăng nâng ca sừng quát sừng cân rô bọc phục rô lùi đai. Hãy ở phục quát bản trâu kỳ dốt tâu phra hà chìa vết đời phra đáo riêng cho bà lăng. Ở phục quát bản phơ cha rất nâu lưu thơ mò để kỳ lẽ túc nâng lưu đoàn đào thả. Chú nẹ kào lăng, kào hai, kào tiết, rô hốt đào sát chim khai tờ chìa sát sẵn. การประยัดประชังหนึ่งระบอบประดิษฐ์การนับนุ่มปิงบัญชีนมาดอลชาสุนทรีมเพลวคุมนิดหายใบยืนมันโยกคุมนิดมาปราเทไงองซานึ่งเนยจำเนยคลองทวีขังบุกนี่ไอเนี่ยจุดนี้การมันเนี่ยต้องการต่อสู้ประชังหนึ่งระบอบสังกัดสังเกตโยธาเมนูได้ประกอบ OSC คือOB Submit หนึ่ง Operate เอาจนประดิษฐ์การนามเนี้ยคือเจียมมนุษย์สมัจจ์โพลคือเกศจักรกรุปปฏิบัติสัตว์ประกอบจนประดิษฐ์การสัจจ์ดาครูนเจียจมโนหนึ่งโจโจจมวยจนประดิษฐ์การหนึ่งสัจจ์เทวสหประฏิบัติการจมวยจนประดิษฐ์การพระหัตถ์ได้จังบานตรงเว้นเอาไว้มียางหรือตัวกาบ่มปิ้งพอลประยายตัวครูนเอาไว้มุ้ยได้อาคิดเคลื่อนถ้าบ้ามันดับประกอบมันโจโจมันสหการเต กลายเป็นเมียนพอลวิบ้าเอาไว้ไม่ย่างอากาศเหมียนหลายอย่างนี้ให้บ้านจะยืนเคยเหมียนมนุษย์กิดเฟเพียดับเบิลซิงเกิลส์ดัสออฟเฟิร์มระบอบประดิษฐ์การแต่ขนมกุมนิดปนอแต่บาร์กราวใบจีเอาหนุ่มตูนมนุษย์นกนงวิสัยประเงยกันตายหนึ่งเอ็ดอรุวอลมนุษย์จำใบเช่นมนุษย์จีได้เอ็ดบังกำไรละ เนี่ยตรงนี้พี่เยี่ยมอดเอาเมื่อรุ่มลงกันไล่มันเติร์สอาร์ลอร์บอชนประดิษฐ์การไอ้คำแต่สู้ตรมเติร์กเคยเมียนเนี่ยจุ่มเนียนกาภายในต่อสู้มันเนี่ยเตียนบานเซียมปีสมเนรบอเนี่ยนิปนบอร์เตปีรูปดาวเดียร์เมียนประยาวสำหรับขมายเยื่อต่างอ่อนเนี่ยโยมกิดมันเต็งเนี่ยนิปนเราไปชมเจรุสีโลกเลโอตอลสตอย มาปันประบายรอยมาไพ่ใบดาวมาปันประบุนรอยดับบานเลิกโยปัญหาประเทศอังกฤษเกียบสังกัดเลือกโปรรัสอินเดียเทวีสมนัวสู้ถ่าเจ้าเรียนเมนในโดยมันได้ได้ถ้ากรมหุ้นเป็นกิจกรรมอังกฤษมุ้ยเมนมนุษย์ใบปันเนี่ยอาเกียบสังกัดเลือกมนุษย์ปีรอยเลียนเนี่ยบานุ่งแต่ตัวเลขนี้เป็นบานบางฮันเคยอย่างฉบับเตลือถ่า เวียนเป็นเมนจนเจียนอังกฤษเป็นมันปันเนี่ยไอ้ตัวดักเทียสกรรมเลยจนเจียนอินเดียรับรอยเลียนเนี่ยไอ้นะคือจนเจียนอินเดียปีรอยเลียนเนี่ยติดตาแต่บันดาครวนเทวีเจียนเทียสกอจนเจียนอังกฤษจำนวนใบปันเนี่ยนู้นเวียนสถาปนิกตระสนาวิเชียนเอาประเทศบรังมาเนี่ยคือโลกเอเจนเดลาโบอีสีมาปันปรามรอยสามสับดอลมาปันปรามรอยหกสิบใบ มันโปรตั้งแต่ปีศตวรรษที่ดับประมุ่ยมาแล้วเปียมนายในเนี่ยสังกัดสังเกตโลกโปรดิชไงพวกกลัวดัดฝึกบาปเนี่ยคือเมียนเฟนแต่ปีพนักเมียนใดแต่ปีได้หายเมียนดองครุ่นแต่มุย
บกนี่ขมีนเอาไว้เซ็งกล่าวปีเมียนแต่คลุ้นแต่มันไอ้หนกน้องนกโกรบเนี่ยคือขมีนเอาไว้กล่าวปีอัตประยาวได้รูปเนี่ยเจียมจ่านกโกมันพอดอลต่อไอ้บกนี่ดำใบเอาเกกำติคลุ้นเนี่ยเจ้าแต่พนึงจำส้มมันจับอัตบัตินี่ได้จูนเจียตาสนะมวยสำหรับกากิดกาต่อสู้ปัญญาตุกตัวมันตรมจอยอมในกาบองกราบระบจนประกาเปล่าแต่พ่อเจงปีขนองประเตกาต่อสู้มันจอยอมหนึ่งเตะเตียงกายกจะตุกดาปีสำนักปีพกโลกหนึ่งโกสิกได้อานัตอโซหนึ่งสมานในเจ็ดหายนาทีบำพอดเวียนหนึ่งเตะเตียงกากำโตรปีปีพกโลกเนี่ยต่อสู้มันเนี่ยนักนองสัตว์ตบตีดับผมบุญบานตูนเมียนเนี่ยต่อสู้รุมดอกล้วนเจ็งปีระบอบประกาศการต่อสู้รุมดอกดำเร้าเจียจำบัดให้คล้วนตีปึงคลุนเมียนเพียสต์มวยระบอบโลกจอร์จออเวลและชมดาวท่าเอริกอาร์เธอร์แบร์เจียนเนะริกวนเจียนอังกฤษประช่างหนึ่งระบอบประกาศมาปั้นประบุนรอยใบดาวมาปั้นประบุนรอยหาศักจอร์จออเวลสเสเซธาประสันบาเมนมนุษย์จำนวนจราอนจากมานสไรเพียบขนงกาเหมือนเจงโยบอลเกหนึ่งเมนสไรเพียบขนงกาเหมือนเจงมาเตะตัวใบเจียเมนฉบับหามขัดกระด้ายประสันบามาเตะสาธิรณะเนสงัดเงียมเมนกำราเตะจนเพียติดแต่เกเมนเตาจัดหนึ่งเตาตัวโรงกาเถื่อตุกบกมันหนึ่งตัวใบเมนฉบับสำหรับกาเพียบผู้เกกระด้ายอารมณ์ในเนียงมินสตาร์จิตีกรุบรับอ่านอัตบัตรบอโลกบันดิตกาฟาเพียงเม็ดเวงแต่ก็เมนในเชลเชียนะแห่กร้าวยังหนึ่งเลยโยมอ่านจุนสตาร์มาดองทิศแค่นี้คำอ่านเอ่ยยวลก็ผิดบ้าอ่านได้ไปสังเกตอารมณ์ในเนียงสตาร์ตอนมากำหนดคือเมนแต่ขมายนกนงสกเตแต่อาจถือกาต่อสู่บ้านมาก็มันคึมท่านเนี่ยกราวกิจจะช่วยจุนนัวลงในเนียนุปัญหาเป็นเอาตรองทาตาบองปนขมาเทียนพระดักตุ่มเนียมตุ่มลับจ้าบานเด้อาเรื่องคลาเกหัวหายไปจือสดับสลับลำไปจุไวเนียนุดอกเปลหายบ่าบองปนจะตีสนาฮะดอกเปลหายหายปัจจุบันจะเป็นนิกชมยกสุดเผาสมถะกรรมฐานระบบโลกสามเซกุมามาบรรโตอ่านจูนลงในเนียงสดับก็ฉบับจิตเมียนเปลสดับหายเพราะนี่ก็เวงครั้งหน้าแต่หายดิฉันเองยังสมเอวังเป็นอีกปีนุกแต่ตอนนี้จ๊อจำสายหรือไงกร้อยยังหนึ่งบรรโตเลยเยียวตัวสบารไม่ได้ไม่ดังนำขมานั้นประเจี๊ยบประหลัดขมาตู้เติร์กู้แต่เมียนขนมคลุ้นยกเมาจุ่มเรียบไงนี้สมอกุลแต่ตามสดับนั้นจุ่มเรียบเรียบอ่ะ